আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম chicken candy. Chicken candy বানানির লাগি কুকারো একটা প্যান বইয়া নিছি। এখন দিমু 1/4 কাপ রান্নার তেল। অ্যাড করমু মেজারমেন্ট কাপে half cup onion. অনিয়নরে আমি ছোটো ছোটো করিয়া কিউব করিয়া নিছি। এখন অ্যাড করমু 1 table spoon ginger paste, 1 table spoon garlic paste. এখন অ্যাড করমু 1 teaspoon salt. এখন অ্যাড করমু স্পাইস, 1 টিস্পুন নিছি coriander powder, 1 teaspoon cumin powder, half teaspoon chilli flake, 1/4 teaspoon turmeric powder. সবটা আমি একসাথে দিলাইরাম। এখন অ্যাড করমু চিকেন ব্রেস্ট। চিকেনর ব্রেস্টরে আমি ছোটো ছোটো করিয়া কিউব করিয়া কাটিয়া নিছি, ওয়াশ করিয়া পানি ঝরাইয়া নিছি। ইখানো আছে half kilo chicken breast. এখন অ্যাড করমু ফ্রেশ টমেটো। ইখানো আমি পাঁচটা চেরি টমেটো নিছি। এখন লিড দিয়া কভার করিয়া রাখিলাইমু 4-5 মিনিটর লাগি। 5 মিনিটস অই গেছে, এখন আমি চেক করমু। এখন অ্যাড করমু পটেটো। পটেটোরে আমি ছোটো ছোটো করিয়া কিউব করিয়া নিছি, যেলা আমি চিকেনর ব্রেস্টরে কিউব করিয়া নিছি ওলা। ইখানো আছে মেজারমেন্ট কাপে 1 কাপ পটেটো। আবার আমি লিড দিয়া কভার করিয়া রাখিলাইমু 5 মিনিটসর লাগি। 5 মিনিটস অই গেছে, এখন আমি চেক করমু। এখন অ্যাড করমু রেড পেপার। ইখানো নিছি আমি 1/4 cup red paper. Red পেপাররেও আমি কিউব করিয়া কাটিয়া নিছি। এখন অ্যাড করমু 1 table spoon sweet chilli sauce আর 1 teaspoon soya sauce. এখন অ্যাড করমু fresh green chilli 3 table spoon. Chicken থাকি আমি টমেটোর সব স্কিন তুলিয়া ফালাই দিমু দেখউক্কা। একটা একটা করিয়া টমেটোর সব স্কিন তুলি লাইমু। করিয়া চিকেন ঠান্ডা করিয়া নিমু। স্টাফিং রেডি অই গেছে। ইখানো নিছি আমি মেজারমেন্ট কাপে 2 cups plane flower. Add করমু 1 টিস্পুন সল্ট। 3 table spoon নিছি রান্নার রেগুলার তেল। ভালা করি মিক্স করিয়া নিমু এখন। এখন অ্যাড করমু পানি, নরমাল গরম থাকি একটু বেশি গরম। একটু একটু করি পানি দিমু আর মিক্স করমু। সবগুলা চিকেন ক্যান্ডির শেপ দেওয়া শেষ, এখন আমি ফ্রাই করমু। কুকারো তেল ভরিয়া নিছি, তেল গরম অই গেছে। বিসমিল্লাহির রহমান। বাচ্চাদের পছন্দের খাবার chicken candy ready. দেখউক্কা, খুব সুন্দর অইছে, দেখতে যেমন সুন্দর, খাইতেও খুবই মজার। আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আর অবশ্যই বাসায় ট্রাই করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।